อีหล่ามาฮอด รถก็ได้ที่จอดแล้วพี่น้องนะครับ ต้องเดินเข้าไปนะครับ ป้ายก็เปลี่ยนมาใหม่ๆ เลย บางบ่ายนี่นะครับ กะห่างบ่นี่ 10 โล แม่น ไปนี่เอาไปเลี้ยวขวาถนนดำตรงเลยเขาพนมไพร มื้อนี้พ่ออาชิตะมาฉลอง ที่แยกไฟแดงก็เลี้ยวขวา หนึ่งมาแลง มาหาเลย เพลงใหม่อีหล่า เอิ้นฮักนางเอกน้อย แล้วฉลองวังคำเด้ บ่เห็น ฉลอง เอาพ่ออาชิตะก็มาฉลองอีกเด้มื้อนี้ ฉลองอยู่เฮือนวังคำ รถแห่เลยบ่ จ้างรถแห่เลยบ่ รถแห่ แม่นบ่ อยู่เฮือนจ้างรถแห่แม่นบ่มื้อนี้ แม่น โอ้ย ฉลองหนึ่งมาแลง ไม่ได้จ้างรถแห่ สร้างไว้ที่บ้าน ติดหนึ่ง ติดหนึ่งมาแรงทุกแพลตฟอร์ม เอิ้นฮักนางเอกน้อย เพิ่นพากันแห่ฉลองแล้วเด้ อยู่หนองคูมื้อแลงนี่นะครับ มื้อแลงนี่กะมารอลุ้นกันว่า เอารถแห่แล้ว สิมีโอกาสได้ฟังสดๆ หน้าเวทีบ่ เพราะว่าเพลงเพิ่งปล่อย ก็มาลุ้นกัน ถึงสองหรือยัง อันดับหนึ่งแล้วครับตอนนี้ บ่เข้า 2 ล้านหรือยัง โอ้ย บ่ หลังบ้านบ่ทันฮู้คือกัน แต่ว่าข้างหน้าบ่ทันฮอดครับ อุ้ย อีกตั้งโดน จังใดก็ 2 ล้านอยู่ดอก 24 ชั่วโมง 40 กว่าชั่วโมง ครับ มันเขานับว่า 40 หลังจากไปฉลอง มื้อฮื้อ 3 โมงเช้าก็ได้เวลา ครบเวลาเนาะ ครับ เอาล่ะ สามมื้อไปทางใดอยู่นะ พูนอยู่บนรถคือกันหนาว มันเย็น แม่น โอ้ย ทะเบียนโชค ทะเบียนหมาน พี่น้องเอ้ย เคยเห็นแต่เจ้าของโรงสีโพธิ์เจริญนะ เพิ่นซื้อรถ มื้อนั้นเพิ่นซื้อรถเก๋งมาสด้า แล้วทะเบียนเพิ่นก็ฮู้ก่อนจังซี่ล่ะ งวดนั้นมันออก 17 อ่ะ โรงสีโพธิ์เจริญที่ตานสุมที่เพิ่นจ้างสาวน้อยไปหวังไว้ๆ นี่นะ ซ้ำเพิ่นได้รถฟรี มันได้เป็นล้าน เพิ่นซื้อหลายเนาะ คนมีเงินเนาะ เพิ่นฮู้ทะเบียนนะ 17 ได้ ทะเบียนเพิ่นก็สองตัวอีหลีเด้ แม่น ทะเบียนเพิ่นหว่าง 5-6 ปีนี่ล่ะ ผมยังจำได้เลย เพราะผมก็ไปเอาทะเบียนคือกัน อ้าว หนาว ทะเบียนรถหมานนะครับพี่น้องนะครับ เห็นแต่โรงสีโพธิ์เจริญเนาะ ซ้ำได้รถฟรี บ้านได้ยินแต่เสียงปะนางฮ้อง พอสิเจ้าว่าเสียง เอา ไฟ อันนั้นลงนะ เฮ็ดมาลัยลง เย็น โอ้ย ดีใจหลายค่ะ ดีใจหลายกับน้องหลาเพิ่นมาเยี่ยมบ้าน ยามบ้านค่ะ โอ้ย เดี๋ยวมันมา เพิ่นเอาโชคเอาลาภเอาโชคมาให้เนาะ เพิ่นที่มันมีดวงเนาะ เพิ่นเนาะ เจ้าของบ้านเพิ่นดีใจ ดีใจหลายค่ะ ดีใจหลาย บ่ได้จอดนี่ค่ะ บ่ได้ไปไกลค่ะ เอาพวกไอ้เครื่องใส่มาลัย เฮ้ย วันนี้ใส่เสื้อแขนยาวตัวเดียว แม่ฮักนอนหลับบ่ จะมานอนอยู่นี่ก็พอสิตาย หลับอยู่ มันรู้สึกตัวตอนจะเข้าวัด ย่างไปทางนี้ก็ได้ มันไม่อยาก ย่างเข้าทางหน้า อ้อม เดี๋ยวให้เขาเปิดสังกะสีเราเข้าไปอ่ะ ระวังหัวเต้ย ย่างออกก่อน สังกะสีเพิ่นมีประตู เพิ่นเฮ็ดประตูไว้อยู่มื้อนี้ มา บิ๊กแหม เพิ่นเฮ็ดประตูไว้อยู่มื้อนี้ ว่าพี่สาวว่าให้ลงนี่ ตัวนี้หนักเลย เข้าใจเอง ของบ้านเด้อลูก ของบ้าน เจือนคือหัวน้องอุ๋งอิ๋งเหรอ โอ้ น้องอุ๋งอิ๋งมา โอ้ เป็นตาซังนะคะ เป็นตาฮัก เป็นตาซัง เป็นตาฮักคัก เป็นตาฮักคัก เป็นน้อยๆ เป็นน้อยๆ หนาว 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 มื้อหนาวต้องหนาวกว่านี้ค่ะ ทุกมื้อ บ่มีโทรศัพท์มาถ่ายรูป บ่ อยู่ข้างในค่ะ อ๋อ เอาบ่ได้เตรียมเนาะ บ่ได้เตรียมไว้ค่ะ บ่เป็นหยัง ใครได้ที่อยู่บ้านแม่เพิ่นจอดรถ ค่ะ ตู้อีหล่า ค่ะ แต่ว่าชื่นชมอีหล่า ติดตามมาตลอดล่ะค่ะ โอ้ ติดตามนำ ติดตามนำค่ะ ติดตามอีหล่านำ เห็นแล้วชื่นชมเพิ่น ยังเป็นตาฮักเนาะ รถหมานมาจอดอยู่บ้านหมานนำกันเด้อ ค่ะ หมาน อีหล่าโชคหมานมาให้ อีหล่าเอาโชคเอาหมานมาให้ ได้ค่ะ บ่เป็นหยังค่ะ ได้ เป็นจังได๋มาทางนี้ หลีกทางรถเพิ่นแหน่ เพิ่นออก ได้ค่ะ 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 โอ้ มื้อนี้อากาศเย็นพี่น้องเอ้ย หนาวเลย จ้อย มันสิออกทางใด มันสิเลี้ยวขวา อีหล่าบ่ค่อยสำบายปานใด มาแบบมิดชิดเลยมื้อนี้ คลุมหัวคลุมหน้า เอาเปิด เอาอุตส่าห์มาปิด เป็นนมเลยเด้ เตี้ยกว่าอุ๋งอิ๋งอีกนะ เขาบอกว่าจะไม่มา ไม่มา แม่หน่อยได้เด็กน้อยทางไหน เด็กน้อยบ้านหนองคูบ่นี่ เด็กน้อย ป.6 บ่นี่ ป.6 ป.4 แม่วัน ป.5 ป.5 จ้า อีหล่าหันหน้ามาเนี่ย บ่สำบาย อีหล่าใด จ้ะ อีหล่าใด อีหล่าใด หันหน้ามาเบิ่งอีหล่าใด เอาลูกโป่งมาลูก อีหล่าใด สวัสดี บ่ค่อยสำบาย กินข้าวกับหยังเนาะ ข้าวกับป่น บ้านข้อยมันที่แคบ มันก็เลยอันนี้ อีหล่าหันหน้ามาแหน่ เพราะว่านั่น อีหล่ากินขนมบ่ อยากอยู่ แต่ห้ามเอาอมยิ้มเด้อฟันผุ แม่หน่อยเด็กน้อยทางใดมานำเนาะมื้อนี้ อุ้ย มื้อคืนนี่หมู่หลายแฮง มื้ออื่นต้องไปโรงเรียน เดี๋ยวมื้ออื่น เมื่อคืนนี้หมู่รุ่นเดียวกันเยอะ พรุ่งนี้วันอาทิตย์ พรุ่งนี้วันอาทิตย์หยุดได้ รุ่นนี้หลายแฮง พี่เด เที่ยงเหรอ เออ เที่ยงมาทางนี้ เที่ยง เที่ยง ประตูอยู่นี่ อันผู้ใดล่ะมาเอาเกิบถิ่มเลย ไป อีหล่าเข้าไปหลังเวทีนะครับ แต่งตัว รอทำการแสดงนะครับพี่น้อง มื้อแลงอยู่บ้านหนองแคนเด้อ นะครับ คืนนี้อยู่บ้านหนองแคนนะครับ ตำบลสาวแหนะครับ สาวแห ตอใหม่ๆเลย ตอใหม่หลายเติบอยู่นะครับพี่น้อง ด้านหน้าเวทีทุ่มครึ่งเนาะตอนนี้ พี่น้องเฮาก็กำลัง สาดหลายเติบอยู่ตั๊วนี่ สาดหลายเติบอยู่ตั๊วนี่ บ่ได้มาเบิ่งสาดพี่น้อง โอ้ ตัวน้อยๆก็มานำ มักจักหน่อยนี่ มันจะเสียงดนตรีขึ้น โอ้ เต้นเลย บ่ นี่บ่ น้อยๆนี่บ่ น้อยๆนะครับ โอ้ มักหมอลำว่าซั่น แบ่งดิน ตัวบันไดของฝาติดบ่ ดีครับ สวัสดีค่ะ ป๊าด FC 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 เลยใช่ไหม ขอบคุณครับ จากไหนครับ บักบกค่ะ กินบักบก โอ้ บักบกว่ะ บักบก ห้วย อ้าว แม่ พี่เด็ก บัก บักบกค่ะ อัลมอนด์ตัวนี้ อัลมอนด์อีสาน อัลมอนด์ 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 เดี๋ยวสิไปเบิ่งในคลิปดอก ของแม่ลำเยืน มาแต่ไสกันนี่ มาอยู่บ่ไกลค่ะ ประมาณ 5-6 กิโลเนี่ย 5-6 กิโล ค่ะ ใกล้นี่แหละ เอ้า มื้อนี้อยู่พี่ บ้านหนองเหล็กค่ะ มื้ออื่นก็อยู่มหาชนะชัย ไปอีกอยู่บ่มื้ออื่นนี่ บ่แม่นเกิ่งกลางกันบ่นี่ มื้ออื่นก็ 10 กว่าโลนึงเด้มื้ออื่น แม่น บ่ไกลกันเด้ บ่ไกล บ่ไกล เออ มหาชัยไม่ไกล เฮาก็มาเบิ่งอยู่นี่เนาะ มื้อนี้เนาะ มื้ออื่นก็ไปเบิ่งอยู่มหาชนะชัยอีก สิทนนำอยู่บ่ล่ะ แสดงใกล้กันโพด 10 กว่ากิโลนึง มื้อนี้กับมื้ออื่นนะครับ มีเวลา มีเวลาหลาย อ๋อ มีเวลา เป็น FC สาวน้ำยืนอยู่เนาะ โอ้ย ขอบคุณ เบิ่งที่ไร เบิ่งที่ไร ไปเบิ่งเจ้าของเด้อ เอ้ย เจ้าของก็ขายดีๆนะ ขอติดตามทุกคนเลยนะ อัน มาแล้ว อีหล่ามาแล้ว มาแล้ว จ้ะ มาแล้วจ้ะ อุ้ย ขอบคุณหลายครับนี่ อุ้ย นี่ก็เต็มมือแล้วนี่ อัลมอนด์พี่น้องเอ้ย นี่ๆๆ ไม่ได้กิน เอาไปกินด้วย โอ้ มาหยุดเช็คซาวด์แล้วนะครับ เอาไปเบิ่งเช็คซาวด์กันเนาะนะครับ